আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের সম্মানিত ভিউয়ার সকলকে অভিনন্দন জানিয়ে আজকের প্রোগ্রাম শুরু করতেছি। তো আপনারা দেখতা পাররা, সুমন মিয়া এই মুহূর্তে তাইন খানি রেডি কররা। বিকালকার খাবারটা আমরা এই মুহূর্তে দেওয়া স্টার্ট করিলিমু। আপনারা দেখতা পাররা সুমন মিয়া খানি রেডি কররা তাইন। তো আমরা আজকে যে খাবারগুলা দিছি, আজকে খাবারগুলার মিক্স খাবার, কতখান খাবার আনছো? বুঝছি না। কতটুকু খাবার আনছো? 2.5 কেজি। 2.5 কেজি খাবার কতটা কবুতরে দিরায়? 230টা। 230টা কবুতরে 2.5 কেজি খাবার দেওয়া হয় আমরার সকালে, আর 2.5 কেজি খাবার দেওয়া হয় বিকালে। তখন 5 কেজি আমরা মোট দেই, যে এভরিডে 5 কেজি দেই। সাথে মাঝে মাঝে আমরা গ্রিড দেই, গ্রিডগুলা গ্রিড আমরা দেই প্রায় হাফ কেজি, একদিন বাদে বাদে প্রায় half KG grid দেই সব কবুতরগুলাকে। আর আপনারা দেখরা যে এখন রেডি অইলো, আমরা রেডি করার বাদে আমরা ফ্লোর বড় রুমো লইয়া যাইমু, যেখানো কবুতর থাকে ওখানো লইয়া যাইমু, গিয়া ওখানো তারারে খানি দিমু। এর মধ্যে দেউকা সুমন মিয়া কিলা রেডি কররা, কুলাটো দেউকা। বস্তা বিছাইছো নি? তখন বিছাইমু গিয়া। তো এখন কিতা বস্তা বিছাইবা, বস্তা বিছাইয়া আইউকা। এই মুহূর্তে যে দেখরা আপনারা সুমন মিয়ার লেমটা সারে, তাইন লেমটা দোকানো। এটা লাগে তান ছোট, তান একই ছেলে, ওটা হলো তান ছেলে, তার নাম হলো তালহা। তো তালহারে এই মুহূর্তে দেখা যায় এ আছে এখানো। হে দিনো মনে লয় 90% টাইম হে লেমটা থাকে। তার এত গরম আর কি শরীরে দি ছুটে। তার বাপও 80% টাইম উদলা থাকে। হে তার ফুয়াতো থাকতো, ওইটা তো জানা না। তার বউর কথা অবশ্য কইতা পারলাম না, জানলাম না গতিকে। বাপ পুতর কথা কইতা পারলাম আর কি। আর এই লগে আমরার হাফসা নি, তাই না হাফসা? জি। তার ভাতিজা, সুমনর ভাতিজি, ভাতিজি লগে হাফসা, দেখা যায় কেন আসইন তাই। মাঝে মাঝে চক্কর দেয়, কবুতর লুক আফটার করইন। আর রেডি নি কেন বস্তা দিলাইছো নি? দিলাইছি। বস্তা দিলাতে নেও গিয়া ক্যামেরা আগে অনো। তো সুমন মিয়া যে বস্তা দিলে আপনারারে দেখাইতা পারমু আমি আরক লাখান আমার কিতা আছে। আর ক্যামেরা নেই কেউ রুমো? ও, ক্যামেরা নেও কেউ রুমো। এইটা দেখরা তাইন কিতা কররা না কররা, এটার মাঝে দেখা যায়। ও দেখুন, আমরা আজকের সিসি ক্যামেরা। এই আমরা আজকে ওটা খুললা। এটারে আর একটু মেলাইয়া তো না পড়ি দিব। স্ট্যান্ডে আরো মেলাইয়া তো। তালহা রে, তোরে দেখা যায়, তোরে দেখা যায়। স্ট্যান্ডে মেলাইয়া তো না পড়ি দিব ওই যে। এ তালহা, তোরে দেখা যায়। ওকে, নেও গিয়ে লাও, রুমো নেও গিয়ে ক্যামেরা। সিসি ক্যামেরারে নিয়া নাই নি তুমি, মাল্টেজর আর বিউটির ওবায়দি লাগাইয়া রাখিও। জি, আচ্ছা। আপনারা দেখতা পাররা এই মুহূর্তে যে খাবার জন্য সবটি রেডি, সব খাবার, কবুতর রেডি। এই মুহূর্তে খাবার লাগি তারা খুব ছটফট করের। সুমন মিয়া বস্তা বিছাইছইন, দেখতেউ দেখউক্কা তারা ছটফট আরম্ভ করিচ্ছে। এই মুহূর্তে তাইন খাবার লইয়া যাইরা, এই দেখতা পাররা খাবার লইয়া যাইরা। কত সুন্দর দেখউক্কা। মাতো কিচ্ছু সুমন। তাইন খাবার দেওয়াত বিজি থাকইন, তাইন একবার মাতলে তান গেছে যাইবো, তখন ফুল স্ক্রিন করা যাইবো। দেখউক্কা কত এনজয় করউক্কা, কত সুন্দর কবুতরে খাবার খাইরো। খুব নাইস লাগে আসলে, যে সময় খাবার দেওয়া হয় তারা খুব কিতা করে। আপনারা দেখউক্কা, এনজয় করউক্কা, একটু পরে আমি ইনশাল্লাহ সম্পূর্ণ আপনারা বিস্তারিত মাতমু। এই মুহূর্তে আপনারা এনজয় করউক্কা। হ্যালো। জি। চাইরো ভাই, চিত্রাইয়া দেও। ফিঞ্জিরার অভ্যন্তরে দিলাও। জি? ফিঞ্জিরার অভ্যন্তরে খানি দিলাও। জি, এটা ক্ষেত্রে হয়, শোনো যে, আগের খানি, আগের খানি। ওর মধ্যে ফিঞ্জিরা দিকে খাইবো নি কুটিয়া দিলে? হ্যাঁ? হ্যালো? জি ভাই। ওর মধ্যে ফিঞ্জিরা যেটা সাইডটা রো, এটারে কুটিয়া দিলে খাইবো নি দিলে? জি। তো করে দোকান সাইডটা দিকে খায়নি। বুঝছো নি কোনটা কথা কইছি? একটা কি? গরম। একটা কি টান? আনি পারতাম না। কিতা করলায় তে অখন কু? আয়দা তোমার চকুর সামনে যায় কি তুমি কইতা না? রাইটটা ধরছো না রংটা? ইটা পাগল অই গেছে বাড়ি বেলায়। তুমি রাইটটা ধরছো না রংটা ধরছো? জি না, রাইটটা ধরছি। ইটা যে আমরা বইছিল উপরে, উপরে তুলি। ও দুই খেলা গেছে, হাইটা। হোসাইটা না খালি তুমি। মাথা হয় না খালি ক্যামেরার মধ্যে, ওতে তুমি তো সেটা করিও। উপরটারে খানি দিছো নি? ইখানো কিতা করো? ইখানো কিতা করো? হ্যালো? কি ব্যাপার নাই? দেখো। এ করে নি। জি ভাই। ক্যামেরা আইনা মালটা দিতে, ওতার ভাই দিয়ে আইনা। হকটারে দিতে কইলাম আইনা, সিসি ক্যামেরারে। বুঝছি না। আর কুনু আনো রইছে নি কবুতর খাইবে না, উপরে, উপরে? না, না, উপরে নাই। সাইডে বাইডে ঘুরে উপরে আছে ও, ও যেটা খেত, উমো বাত। হ্যাঁ। ও করোনার কালা একটা। আইছে না নি? না, এটা আইছে না। এটা আমি সকালে খানি দিছিলাম, সকালে খাইয়া, ইয়ার পরে উঠে বইছে। এখন আর আনছে না। তো ওখানে নাইলে উপরে এক মুঠ দিলাও, দেখাইব না। আর কুনু রইছে নি একটা? আসলে আছে অনো উমবাত, সাদা, সাদাটা। রইছে নি? হ্যাঁ? এখন যেন সিসি ক্যামেরা যে লাগাইছি, ঠিক আছে নি? আরো নিচে দি নামো। নিচে দি নামো। ঠিক আছে নি? আরো নিচে দি নামাও। ওই যে। যেনতের খানি হনো দিয়া, যে পিঞ্জিরার ভিতরে, হের কূপের ভিতরে খানি দিয়া ওটা বন্ধ করিলে। আপাতত তো রাস্তায় বাবা খানি দিয়া বন্ধ করিয়া। ওগুনতরে দেখাও তুমি ক্যামেরা কই ধরছো? আরো ওবায় ধরো না নে ক্যামেরারে, মিডিলো নো না নে। হিটায় কুট্টা খাইরো নি? হিটার লগে নু আরো তিনটা খাইলিরো। কেন দেখরায় নি? তো এক সাইডে দেওয়া যায় না নি? ও সাইডে। সাইডে দেও, সাইডে দি। যেটা ধরছো, অখন ইটা টয়লেট কিতা? জি? যেটা ধরছিলে, ইটা টয়লেট কিতা? না, এখনো পিছে উঠছে না। কোন দিন ধরছিলা ইটা? ওইটা কোন দিন ধরছিলায়? এটা একটু আগে। তাইন দুইটার কথা কইছিলা যে ও দুইটার মাঝে একটা নি? না, একটা ওই। তাইন কইছিলা কি দুইটা একটা, পরে তাইন কইছিলা অর্ডার ধরিলা, ওইটা দিয়ে দিমাইতেছে, অর্ডার ধরি। খাইলে পরে চলটা দেখাই নি। মাল্টেজে তোরা কিতা দেও? গ্রিড দেও। জি, জি? মাল্টেজে তোরা গ্রিড দেও, গ্রিড। মাল্টেজ আর বিউটিরে দিলাও। আচ্ছা, কিতা 500 না? এক মুঠ দিলাইও। অক্সি টক্সি পানি রইছে নি আর? না, রইছে না। WS মিশাইতাম নাকি পানি? না, না, ইগুনতর লাগি না, হগুনতর লাগি। কিন্তু নরমাল পানি না? ইগুনতর নরমাল পানি। যদি লেমন আছে নি? আছে, আছে। তে লেমন দিলাও চিপিয়া, ভালা অইবো, আজকে গরম আছে। অর্ধেক দিলাই, অর্ধেক। 6 লিটার, কয় লিটার দিবা? 5 লিটার? 5 লিটার। 5 লিটারে একটা দিলাও। আচ্ছা। থুড়া চিনি দিও। চিনি দিও থুড়া, চিনি। জি? চিনি, চিনি, সুগার। আলহামদুলিল্লাহ, আমরা দেখরা আপনারা কত সুন্দর করি কবুতরগুলা খানা খাইরো। তো আসলে খুব ভালা লাগে দেখতে আমরা। এখন আপনারাও যারা এনজয় করইন, তারা দেখবা, দেখে এনজয় করবা, একটা লাইক দিবা, সাবস্ক্রাইব দিবা। সাবস্ক্রাইব করতে ভুলবা না। আর সাবস্ক্রাইব করলে আপনারা কন্টিনিউ আমরা এগুলা দেখতা পারবা, আমরা যে ব্লগগুলা করি কন্টিনিউ দেখে যাইতা পারবা সাবস্ক্রাইবর মাধ্যমে। আর আপনারার গেছে যাইবো কুইক। আর আমরার তো কবুতর আলহামদুলিল্লাহ প্রায় সকলটি সুস্থ আছে, এই রুমো যতটা আছে, কোয়ারেন্টাইনো থুড়া কবুতর আছে। আর আমরার মাল্টেজ আর বিউটি দুইজন এখানো আছইন, দেখতা পাররা মাল্টেজ বিউটি, সিসি ক্যামেরার মাধ্যমে এটা আমি দেখি। মাল্টেজ beauty very nice দেখতে, আমার খুব ভালা লাগে মাল্টেজ দেখতে। তো মাল্টেজ ইনশাল্লাহ আমি ট্রাই করমু আরো মাল্টেজ কয়েকটা লওয়ার। বিউটিও আমি বিভিন্ন কালারর বিউটি ইনশাল্লাহ লওয়ার চেষ্টা করমু। কিং আমার গেছে একটা আছে বর্তমানে, আপনারারে দেখাইতাম, এই দেউক্কা কিং, ও দেউক্কা কিং। আর আরো দুই জোড়া কিং আমার লওয়া আছে অলরেডি, কাইল পরশুর মাঝে গিয়া তারা আইন নিব। ও দুইটা কবুতর দেখরা আপনারা, এগুনতে আজকে ডিম পারবো, আজকে বা কালকের ভিতরে ডিম পারবো ও দুইটা কবুতর। ও যে সময় তারা ও মিটিং করে, ও মিটিং সময় চুম্মা চুম্মি সময় করে, এরপরে তারা ডিম পাড়া আরম্ভ করে। এগুলা ডিম পাড়তে লাগি তারা দুইজনে ও দেউক্কা মিটিং স্টার্ট হয়ে গেছে। তো মিটিং করছে। সুমন না আসত নি? তো আস্তে আস্তে ঘরগুলো তারা চিনের আমার গেছে লাগে। কুপ আমার গেছে লাগে, আরো মনে হয় কুপ কিছু বানানি লাগবো। কুপ এগুলো এনাফ নাই। কুপ এনাফ নাই, কুপ এনাফ নাই, কুপ বানানি লাগবো। আমি কিছু কুপ দেখছিলাম এক জাগাত, তারার লগে যোগাযোগ করমু, করিয়া দেখমু আজকে যে তারা আমারে কত করি দিতে পারে কুপগুলা। আর দেখি যে তো কতখান কিতা করতে পারে না পারে। তো আলহামদুলিল্লাহ, আপনারারে বহুতটা দেখাইলাম। এই মুহূর্তে আমরা আজকের ভিডিও থেকে বিদায় লইলাই। ইনশাআল্লাহ নেক্সটে দেখা হইব। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।